హాయ్ నమస్తే, వెల్కమ్ టు పాప్కార్న్ మస్తీ యూట్యూబ్ ఛానల్. ఒక పెద్ద ఆయన ఏమన్నారంటే కలిసి ఉంటే కలదు సుఖమని. ఆ పెద్ద ఆయన అన్నట్టు నవ్వుతున్న వీడియోస్ని లైక్ అండ్ సబ్స్క్రైబ్ చేసి నన్ను సపోర్ట్ చేయండి ప్లీజ్. సో ఈరోజు వీడియో ఏంటంటే భీమ్లా నాయక్లో చెంప పగులొట్టి నాయక్ పెళ్ళామంటే నాయక్లో సగం కాదు నాయక్కి డబల్ అని ఇచ్చి పడేసిన నిత్యా మీనన్ ఇప్పుడు సోషల్ మీడియాలో కూడా అలానే ఇచ్చి పడేస్తుంది అన్నమాట. నిత్యా మీనన్ గారు హీరోయిన్ గా ఒక ఊపి మలయాళంలో, తెలుగులో, తమిళ్లో, కన్నడలో, హిందీలో కూడా యాక్ట్ చేసి 50 మూవీస్ పైగా చేసి తన సత్తా ఏంటో చాటుకుంది అన్నమాట. ఇవన్నీ చెప్పినా కానీ మ్యాటర్ ఏందో చెప్పంటారా? చెప్తున్నా నిత్యా మీనన్ అంట ఇంకా తమిళ్ మూవీస్లో చేయదంట. ఎందుకంటే ఒక క్రూరమైన తమిళ్ హీరో మస్తు నిత్యా మీనన్ని హరాస్ చేసి ఇక నిత్యా మీనన్ని బాధలు తట్టుకోలేక దుఃఖంతో తమిళ్ సినిమాలు చేయనని చెప్పేసి చెప్పిందంట. నైటే ఈ న్యూస్ వైరల్ అవడంతో నిత్యా మీనన్ దీనిపైన రియాక్ట్ అవుతూ అరే భయ్యా నేను ఎప్పుడు ఈ మధ్య ఇంటర్వ్యూస్ ఇయ్యలే అని చెప్పేసి ఒక పోస్ట్ చేసి దాని తర్వాతే వెంటనే ఇంకొక పోస్ట్ కూడా చేశారు. దొంగ దొరికాడు సిగ్గుండాలి అని వాళ్ళను ట్యాగ్ చేస్తూ పోస్ట్ చేసిందనమాట. ఫ్యాన్స్ అందరూ ఆ పోస్ట్ పైన రియాక్ట్ అవుతూ మా నిత్యా మీనన్ని ఏడిపిస్తావా, మా నిత్యా మీనన్కి ఎవరు లేరనుకుంటున్నావా అని చెప్పేసి ఆ పేజ్ని రిపోర్ట్ కొడుతున్నారనమాట. సో ఇదన్నమాట మ్యాటర్. సో ఇట్లాంటి అప్డేట్స్ కోసం ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు పాప్కార్న్ మస్తీ యూట్యూబ్ ఛానల్. నవ్వుతూ సబ్స్క్రైబ్ చేయండి ప్లీజ్.